여러분들 안녕하세요. 팝. 오늘도 실시간을 킨 리파파파 리팝입니다. 팝. 비공님 안녕하세요. 1등 축하드려요. 네네? 말투가 좀 뜨거우시네요. 엥? 혹시 구독자 비공이라고? 안 할 거야. 좀만 더 지켜보자. 헐, 진짜 윤초일 줄이야. 구독자 비공인 게 뭐 어때서요? 그리고 님 말투를 평가한 게 아니라 뜨겁게 말하시니 뜨거운 거 같다고 하죠. 그럼 뭐, 어머 말투가 참 둥글고 착하네요 라고 칭찬을 해요? 님아, 혹시 제 채널 보셔서 구독자 비공인 거 아셨으면 정상이라면 저한테 커뮤니티가 있는 걸 뻔히 아실 텐데 혹시 시력이 안 좋거나 둔하셔서 못 본 거세요? 아님 구독자 1,000명 이상도 적게 생각하시는 건가? 그리고 그렇게 따지면 님을 쪽팔리시면 비공으로 돌리시나 봐요? 그렇다면 님 인성부터 비공으로 돌리시는 게 어떨까요? 이제 와서 죄송하다고 빌어도 모자랄 판인데 몰카라고 발뺌하시면 제가 몰카였구나 속았네요 하면서 아무 일도 없었다는 듯이 보내주고 다른 사람한테 가서 또 윤차하시려고 하셨나요? 그렇다면 포기하셔야겠네요. 제가 사소한 긴 말로 끝내진 못하겠고 차관문 천재 써주시고 저격신고 차단 드세요. 만약에 또 그러신다면 님 인생이 비공으로 될 수 있으니 다신 그러지 마시고요. 지호야 안녕. 아까 비공님이 윤차하는 거 재밌어 보이던데 나도 한 번만 해볼까? 지호 구독자 많이 떡락했네? 지호야 반박이야. 그동안 감사했어요. 잉글이 하이. 너 구독자 많이 늘었네? 축반이얌. 뭐야 구독자 56명? 안 받아요. 그리고 저 반모 안 받는데 먼저 나이 말하는 거 불편해요. 차단이요. 헐헐 여우님 구독자 4만 명? 여우님 존경하는데 반모예요. 아니 그게 솔직히 누구나 구독자 적은 사람보다 많은 사람을 더 칭찬하고 좋아해 주시잖아요. 구독자 많은 분들은 긴 시간 동안 노력하셔서 구독자분들을 얻고 그 노력의 보상을 받는 것 뿐이죠. 다들 조금씩은 유명하신 분에게 더 착하게 구시잖아요. 왜 저한테만 그러세요? 당근이지. 베라 열었습니다. 많이 와주세요. 손님 가격은 가격대로 내셔야죠. 저 많이 내신다면 킹프게 받겠지만 가격을 줄이는 건 안 되세요. 그게 싫으시다면 손님이 저희 가게를 나가시던가요? 전 진상을 저희 가게 방문을 안 해도 상관없거든요. 네 알겠습니다. 여기 아이스크림 나왔습니다 손님. 손님이 우유를 빼달라고 하셔서 우유 빼고 얼음만 딸기만 드렸는데 뭐 잘못됐나요 손님? 이제야 진상이 아닌 손님이다. 네. 여기 나왔습니다 손님. 가격은 2,500. 역시 진상이네 또. 혹시 영어를 모르시나? 아이스크림 할 때 그 아이스가 얼음, 차가워서 아이스가 들어간 건데 차갑다고 불평하시면 그냥 딸기 우유를 시켜 드시지 그래요? 왜 아이스크림 가게에 오셔서 그렇다고 아이스크림 녹여서 드리면 왜 또 아이스크림 녹여서 주세요, 사장 불러오세요 라고 하실 거면서 그렇게 제 아이스크림에 불만이 있으시면 남의 아이스크림 평가하는 그 잘난 머리로 만들어서 드세요 제발. 저 너무 힘들다고요. 몰라. 딱 봐도 님도 진상이시죠?
이제 뻔하다 진짜. 베라 접어요. 캔디분들 안녕하세요 팝. 오늘도 실시간을 캔 리팝파파 리팝입니다 팝. 왜 이렇게 안 들어오시지? 심심한데 어제 만든 액기로 사기 경매나 해볼까? 변명거리도 좀 생각해놔야지. 잉그리가 왜 어떡하지? 어떻게든 잉그리가 못 사게 해야겠다. 잉그리 하이. 일단 사람들 더 오시게 기다리자. 뭐야 지호까지? 지호가 가장 큰 금액을 말해서 가져가면 불안해. 지호 안녕. 사람들 더 들어오실 때까지 기다리자. 뭐야 잉그리랑 지호를 이어서 셀콩이까지? 아, 난 망한 건가? 셀콩이 안녕. 아, 그게 말이지? 아, 어떡해, 망했어. 이거. 뭐야 지인들 총출동이네. 그냥 포기하자. 아 그냥 생각이 바뀌었어? 경매 안 할게. 미안. 뭐야 새로 나온 슬라임박스 세트를 5만원에 판다고? 원래는 11만 3천원인데 이건 꼭 사야 해. 오케이 구매 완료. 내일 온다고? 헐 대박. 뭐야 왜 이렇게 무겁지? 뭐 슬라임 세트니까 그럴 수 있지. 하하. 뭐야 왜 슬라임 세트 대신 돌덩이 세트가 왔어. 이거 아주 그냥 회색돌, 노랑돌, 빨간돌 다 있네. 다 있어. 뭐야 그럼 그 사기꾼이 리아였어? 야 이 자식아 그 호구 나야. 얼마나 신났으면 그렇게 긴 글을 써서 자랑을 하니? 그리고 그 호구가 내가 아니더라도 그런 걸 자랑이라고 하냐? 그것도 어째 봐도 신고할 수 있는 거 알지? 신고할 거고 5만원 돌려주고 사과문 천자 쓰든지 아니면 진짜 슬라임 박스 셋 사서 진짜 주고 천자 쓰든지. 잉글이 안녕. 대박 소식? 뭔데? 뭐? 네가 남친? 네가 남친 생기면 내가 지금쯤 컵 크겠지. 네넹 안녕하세요. 우리 잉글이 잘 부탁합니다. 우리 잉글이 울리면 토성으로 날려버릴 거니까 조심하시고 말 까자. 뭐야 저 말투. 개극혐. 시청자는 오빠? 혹시 아니겠지? 뭐야 바람쟁이? 잉글이 들어오면 넌 단단히 각오해야 할 듯. 도와줄까 잉글아? 일단 너가 저기 26번째 구름 위에 있는 별까지 날리면 내가 미사일 날려서 화성까지 날릴게. 응 괜찮아 됐어 빠이. 응 좋지. 응, 뭔 얘기를 하려고. 너 언제 실시간 했었냐? 너 노래도 불렀어? 그리고 그거 하른이가 말해준 것 같은데 그걸 믿냐? 우리 복수나 하자.
지호야, 나 진짜 아니야. 믿어줘. 우리 정 있잖아. 그치? 아, 완전 웃겨. 아. 여러분, 우리 밸런스 게임해요. 뭐야, 지인들만 왔어. 그냥 시작하자. 나는 100만 명이나 소통하면 어지럽고 너무 시끄러울 것 같아서 구독자 100만 명. 헐, 진짜? 대박. 일단 다음 문제. 난 싫어하는 애한테 고백받고 사귀기. 그냥 사귀고 바로 헤어질래. 응? 그래. 뭐야, 난 싫은데 왜 좋다고. 싫어. 우리 헤어지자. 말이 잘못 나온 것 같아. 난 너 싫어. 뭐야, 왜 아까부터 선택하는 대로 이루어지지? 그럼 리아야, 나한테 실시간 끄기랑 실시간 계속하기로 문제 내봐. 나는 말이지, 최대한 시간 끌기. 뭐야, 영상 길이가 남았잖아. 더 시간을 끌어야겠어. 너무 어려운 선택이다. 뭘 고르지? 그래, 난 골랐어. 나는 실시간 끄기.